คนเฮาเกิดมา ต้นทุนชีวิตบ่ท่อกันมันก็จริง แต่สิ่งที่คนทุกคนมีท่อกัน และเท่าเทียมกันทุกชีวิตนั่นก็คือ ความคิดและเป้าหมาย คนบางคนบ่รู้จักขวนขวายหา อ้างแต่ว่าต้นทุนชีวิตต่ำ กะเลยบ่ลงมือทำ บ่เคยเฮ็ด บ่เคยสร้าง หาหนทางสร้างต้นทุนให้ชีวิตเจ้าของ แต่อีกบางคนที่ลงมือทำ โดยบ่รู้จักว่าทางข้างหน้าสิประสบความสำเร็จหรือบ่ ขอแค่ให้มีข้าวกิน ขอแค่ให้เขามีชีวิตดีขึ้น เขาก็ลงมือสร้าง ลงมือทำ คำว่าต้นทุนชีวิต ถ้าเฮารู้จักว่าเฮาบ่มี เฮาก็ต้องรู้จักไขว่คว้าหา บ่แม่นว่ามานั่งโทษโชคชะตา วาสนาชีวิตเจ้าของ เห็นคนอื่นเขาประสบความสำเร็จ ก็ได้แต่มอง ได้แต่อิจฉา แต่บ่เคยเอาปัญญามาคิดหาหนทางสร้างความสำเร็จให้ชีวิตเจ้าของคือเขา ผู้ใดสอนก็บ่เอา ผู้ใดบอกก็บ่ได้ ย้อนมีนิสัยอวดโง่โชว์ฉลาด พอมื้อใดผิดพลาดก็สาดความผิดให้คนอื่นเขา จำไว้เด้อ คนโง่เขาสิบ่เรียนรู้จากความผิดพลาดของเจ้าของ แต่เขาสิคอยจ้องมองคนอื่นเพื่อจับผิด คนเก่งเขาสิเอาความคิดเรียนรู้จากความผิดพลาดของเจ้าของแล้วแก้ไข ส่วนคนฉลาดเขาสิฝักใฝ่มองหาความรู้จากประสบการณ์ของคนอื่น แตกต่างจากคนโง่ที่คอยเว้าพื้น มองความสำเร็จของคนอื่นว่าเขาอวดฉลาด คนโง่ที่เห็นไผได้ดีลื่น ก็เอาความสามารถของคนอื่นไปเว้าพื้นว่าเขาอวดฉลาดอวดรู้